꼬마 누더 곱게 물마지객과의 하나, 각각의 길이는 18mm, 너비는 15mm 정도이고 사각형에 가깝다. 등면에는 둥근 알갱이 모양 돌기들과 가시가 있으며 집게다리에도 둥근 돌기들이 있다. 각 부분의 바깥쪽 모서리에 4개에서 5개의 이빨이 있다. 몸 전체를 바다에서 얻을 수 있는 것들을 붙이고 누더기 옷을 입은 것처럼 만들어 천적들이 잘 찾지 못하게 한다. 눈이판은 잘 발달되어 있지만 가시는 없다. 제2촉각 채찍의 제한 마디는 평평하고 알모양은 아니다. 암컷의 집게다리는 가늘고 매끈하며 제일 걷는 다리보다 짧다. 걷는 다리는 조금 평평하고 갈고리 형태의 각모로 빽빽이 덮여 있다. 암컷 수컷 모두 복부는 6개의 복부마디와 꼬리마디로 구성되어 있다. 집게다리가 매우 작아 공격능력이 없어 공처럼 돌돌 말아 몸을 보호한다. 이 종은 조간대에서 수심 20m 사이의 모래바닥과 수초들 사이에서 서식한다. 한국 제주, 잔즈바르, 마다가스카르, 페르시아만, 말레이시아, 인도네시아, 팔라오, 하와이, 일본 등에 분포한다. 한국 제주, 잔즈바르, 마이, 일본 등에 분포한다. 다음 영상에서 만나요. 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 안녕. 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 안녕.